มันกินบ่ได้ มันบ่แม่นน้ำฝนเด้นั่นน่ะ มันเป็นน้ำล้างตีนอีแม่ เอ้ย อีใหม่มันให้กูมานั่งถ่าเฮ็ดอีหยังของมันวะนี่ แต่ของมันเนาะนี่ โอ้ย ลมยังมาแฮงกระเดื่อกระดอนเลยเนาะมื้อนี้ แม่มาแล้ว อ้าว มาติลูกหล่า เอา ยกถังน้ำมาอย่างใหม่ แม่ อิหยัง นี่ก็สงกรานต์ หนูนี่ก็มาหดน้ำล้างตีนอีแม่ เอาตีนเข้ามา เอาเลยติลูกหล่า จ้า เออ เอา โอ้ย ใหม่ จุ่มลงไป มันก็สิเย็นๆ แท้มื้อนี้ จุ่ม เออ เออ จ้า แม่ สงกรานต์ปีนี้หนูกะให้อีแม่สุขกายสุขใจ สิ่งใดที่ลูกเฮ็ดบ่ดีนำอีแม่กะอโหสิกรรมให้ลูกแหน่เด้อ จ้าลูกหล่า แม่ก็ขอให้ลูกสาวของแม่นี่เจริญเจริญนะลูกเด้อ ล้าง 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 เออ เอา ถู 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 โอ้ย เป็นไง เออ แม่ เดี๋ยวหนูไปเอิ้นให้อินมาหดน้ำล้างตีนอีแม่นำดีกว่า เอ้า แล้วบักอินมันไปทางไหนลูกหล่า ไปซักผ้าอยู่พุ้น หนองน้ำพุ้นน่ะ โอ้ เออ เออ เอาตีนจุ่มอันนี้ก่อนเด้อ เออ เออ ไป ไป โอ้ย โอ้ย ลูกสาวแม่เนาะ ใหญ่แต่โต แต่ว่าแม่นี่ก็ โอ้ย น้อยคือเก่าแล้ววะ ลูกกูก็ เออ อุ๊ย อุ๊ย โอ้ย โอ้ย บ่ไหวละ ข้าศึกโจมตีกูแล้ว โอ้ย ซักผ้าให้ อ้าว เอ้ย แม่เฒ่าทั้งเมีย เอากะละมัง โอ้ โอ้ย ลืมกะละมังอีก เหงาขี้ลืมเลยวะกูวะ เอาอิน ฮะ ซักผ้าแล้วเหรอไปนี่ ยังบ่ทันได้ซักจักตัวอยู่ เออ ดีแล้ว ถ้าบ่ได้ซักอะ ไปหดน้ำดำหัวอีแม่แน่ นั่งถ่าอยู่แค่น่ะ หดน้ำดำหัว เออ เดี๋ยวไปดอก เข้าไปเด้อ แม่สิบล้านบ่ต้องคาวเดียว เออ ไปก็อย่าลืมไอ้ซื้อจักเป๊กกันเด้อ เออ ไป ไอ้กะละมังมัน เอาเถอะล่ะ ใช้กะละมังก็ได้บาด มันเป็นคนขี้หลอกขี้ลืมแท้ ไปซักผ้าก็ลืมฮอดกะละหมอกกะละมัง ยากแต่ว่า จ่ายค่าหนอกค่าไฟ ค่าหนอกค่าน้ำ มาเสือกน้ำก็บ่ไหล เฮ็ดให้กูจ่มเลยเว้ย นั่น จ่มไหลคอเหี่ยวคอแห้งแล้ว น้ำในกระติกก็บ่มีอีก อิหยังวะ ทั้งใหม่ทั้งยายมด คือบ่น้ำใส่เนี่ย กะละมังอยู่นี่ เฮ้ย กะละมังอยู่นี่มีน้ำนำ อ๋อ แสดงว่าใหม่ฮองน้ำฝนไว้ได้นี่เนาะ พอดีเลย คือบ่เทใส่กระติกดีๆ คอแห้งพอดีเว้ย เอามันชื่นใจจักบาดกันนะ แหม่ น้ำฝนก็กินแปลกๆ แสดงว่าสังกะสีที่ฮองน้ำเนี่ย นกขี้ใส่บ่ ว่าไปตอนนี้ก็ฮ้อนเนาะ สงกรานต์ปีใดก็ฮ้อนฮ้อน จ้ะ ปานใดจังสิเอามาต้มปลาใช่ไหม จักเบิด เจ้าสิต้มจนฮ้อนมื้ออื่นเช้าหั่นบ่เดี๋ยวนี้ ข้างนี่แหม กินทำไมเขากินก็เนาะ น้ำตาแก้วนะฮ้อน โอ้ย อ้าว มันจะแซ่บอยู่แล้วแม่ หอมบ่ลูกหล่ะ หอม ขออนุญาตเท เอามืออันโสโครกออกไปซะก่อน โอ้โห มา เอา โอ้ย อ่ะ เอาแล้วล่ะลูก ต้มปลา ลองชิมเบิ่ง เป็นจังใด ฝีมือแม่ ล่าชิมใหม่ๆ เลยจ้ะ ฝีมืออีแม่แซ่บอยู่แล้ว โอ้ ก่อนกินข้าวบ่ได้กินน้ำฮองท้องก่อนเนาะ เอา โอ้ย เดี๋ยวๆ คอแห้ง อ่ะ นี่ตักน้ำ แน่ ทั้งนี้เว้าทั้งนั้นกินเลย ย่านมันแค้นข้าว เอา กิน ว่าน้ำมันถืกขี้นกเทิงหลังคาแน่นอน เออ เดี๋ยวอิน ฮะ มึงซิมต้มปลากูแล้วเป็นจั่งใดล่ะ แซ่บบ่ แซ่บอยู่แล้ว สิบ่แซ่บจั่งใดเนาะ ฝีมืออีแม่เด้ เออ ฮะ อิน มื้อนี้น่ะ มึงทั้งยังบ่ได้รดน้ำดำหัวกูเลย มึงไปไส ฮะ ก็ใหม่ไปเอิ้นข้อยแล้ว แต่พอมาปั๊บ เจ้าก็บ่อยู่ เจ้าไปไส เออ กูคือรอดละ ตอนนั้นกูปวดขี้ กูนั่งถ่ามึงโดนหลายนะ กูได้ไปขี้ อ๋อ เออ แล้วจั่งรดก็ได้ เออ อิน ฮะ ไอ้อินเอากะละมังใสไปซักผ้า กะละมังอยู่นี่เด้ นี่ใหม่ เวลารองน้ำฝอกน้ำฝนอ่ะ ฮู้จักเอาใส่กระติกน้ำหน่อยเด้อ โอ้ แต่ว่าน้ำมันบึ้งจบเจือน่ะ มันเทิงหลังคาอาจสิมีขี้นกก็ได้นะ กลิ่นมันแปลกๆ เออ เฮ้ย กูว่าจะชวนมึงไปเที่ยวงานสงกรานต์อะ ไปสาดน้ำสาวๆ อะ บ่ได้ เศร้าเลยนะ ไอ้อิน เวียกอยู่เฮือนกองโจโก้ บ่ได้ ข้อยบ่ให้ไป โอ้ โหเลยมึง เอ้า ถ้างั้น อากาศร้อนๆ ขอกินน้ำก่อนสักแก้วสิมา มา มา เขาไปเฮือนหือ โอ้ มึงนี่ก็แปลกคนเนาะ ทำไมอะ ใส่แว่นตาหาสิแตกอีหยัง เออ อิน อี เออ อี ฮะ ทำไมน้ำดื่มบ้านมึงนี่รสชาติแปลกๆ วะ บ้านมึงกินน้ำแร่ด้วยเหรอ เออ ไอ้อิน เมื่อหั้นเนี่ยอินบอกว่า น้ำอยู่กะละมังวางหม่องนี่ ไอ้อินเทใส่กระติกไว้บ่ แม่น เป็นหยัง มันกินบ่ได้ มันบ่แม่นน้ำฝนเด้นั่นน่ะ มันเป็นน้ำล้างตีนอีแม่ น้ำล้างตีน เฮ้ย น้ำล้างตีนกูแล้วนะ อ้าว อ๋อ ที่ว่ากินในน้ำ มันบ่แม่นขี้นกจากเทิงหลังคาติ อ้าว มันไม่ใช่กลิ่นน้ำแร่เหรอ เออ มันเป็น น้ำล้างตีน กินรสกบ เออ